안녕하십니까 여러분들. 제가 오늘 유튜버를 처음 찍어보는데 저 친구하고 같이 하고 있어가지고 좀 실례가 되실 수도 있겠네요. 네, 죄송합니다. 네, 얘가 배그를 참 그래가지고 네, 나 좀 초대해봐. 이놈이 배그를 좀 못해가지고 저보다 너무 못해요. 저보다 등급이 낮답니다. 네. 할 거야. 안 하겠습니다, 형님. 제가 지금 시작을 했는데 이거 제가 치킨 먹으면 이 친구가 잘한 거고, 저가 만약에 치킨을 못 먹고 아주 늦게 죽는다면 얘는 아주 존나 차갑지. 젖었어. 얘는 엄청나게 못하는 겁니다. 네. 저건 유튜브 처음 녹화가 오늘 처음 하는 거여가지고 네. 아니 그만해라, 욕할 뻔했잖아. 제 친구가 이거 유튜브 찍는다고 말하니까 방해를 막 해가지고 아니 밀지 마세요 님들. 아주 재밌습니다 이거 배그. 자 100% 1등 가겠습니다. 미션도 있음. 미션 할까? 미션 한번 해볼까요? 어떤 거 해볼까요? 여러분 미션 어떤 거 할까요? 친구로만 같이 다녀. 미션 뭘로 하면 좋을까요 여러분들? 모르겠다. 일단 그냥 한번 해보겠습니다. 호호 샷. 지금 근데 너무나도 쉽기 때문에 이 친구가 같이 뛰어내리겠는데 한번 가볼게요. 구멍이 어딨지? 제가 이거 딱 10분만 하고 녹화를 하고 그 다음에 끌 건데, 저거는 이거 처음 하는 거야. 내려. 야, 동굴을 지나쳤어. 상관없어. 다른 데나 가자. 짤파밍. 전 짤파밍을 엄청 좋아합니다. 왜냐고요? 짤파밍을 하는 사람은 별로 없습니다. 그리고 이 친구는 지금 아까 말했다시피 엄청 못하기 때문에 저가 잘 같이 다녀줘야 됩니다. 지가 나보다 개 많이 죽으면서. 제가 저 친구가 너무 못해도 양해 부탁드리고요. 일단 한번 해보겠습니다. Let's go. 갑자기? 조용히 해. 저작권 침해. 어디 가는 거냐 우리? 오 이상한데. 좀 싸우지. 빨리 좀 똑바로 좀 갑시다. 잠깐 나 물고 떨어졌다. 야 살려. 딱 안 기절하겠지? 우와 살았어 이걸. 야, 대박이지. 이걸 또 살았다? 나도 살았어. 나 동굴 떨어졌는데 이걸 또 살았다? 나도 떨어졌어. 근데 이거 뭐냐 이거? 템이야? 아니네 스킨이네. 뭐야 이게? 근데 저기 왜 템이 없냐? 내 템 있는데. 뭐야 니 어떻게 템 먹었어? 여기 템 있네. 죄송. 삼조끼. 여러분들 동굴은 참 좋지가 않네요. 총이 없네요. 총 있는데. 있네요. 있군요. 제가 잘못 말했습니다. I'm sorry. 잘못 말했군요. 얘가 너무 못해가지고. 죄송합니다. 우리는 한 번 더 마실래? 죄송하시고요. 아니면 할래? 여기 동굴 있어. 왜 있는 것 같은데? 잡았당. 얘 잘한다니까요, 여러분. 얘가 은근 잘해요, 은근. 엄청 못하긴 하지만 은근 잘해요, 은근. 알겠죠? 그렇게까지 잘하는 편은 아니기 때문에. 유후! 점프? 유하! 힘들어. 뭐하냐? 야, 저기 우리 앞에 한 명 있는데 왜 안 잡아? 오늘 니만 잡기로 한 컨텐츠잖아. 응? 아니, 너 컨텐츠 몰랐어? 그럴 거면 너는 총을 먹지 마. 뭐 소리야? 총을 먹어야지 살지. 야, 나 개꿀자리 찾지. 이거 입구구나. 자기장. 야!
왜? 누가 이거 낚시하는 것 같아. 뭐가? 아이템이 이렇게 쫘르륵 부러져 있어. 그거 그냥 운이 좋은 거 아닐까? 아이템이 쫘라락 뿌려져 있는 게 좋은 거 아닐까? 그냥 운이? 야, 그냥 운이 좋은 거 아닐까? 뭔가? 누가 믿기가 아니라? 우와, 프라이팬하고 진통제를 안 먹었어요, 저는. 야, 태호야, 우리 지금 레드님 떨궜는데 우리 괜찮겠지? 레드존? 괜찮아. 맞아. 가자! 에이, 일단 집으로 가야 돼, 집으로. 일단 집에 들어가서 한번 전부 레드존을 타야지. 피해서 존버를 타보겠습니다. 지금 저 친구가 너무 못하기 때문에 저는 일단 저 친구한테 가야 됩니다. 첫째 다녀. 맞다. 제가 못하는 게 아니라 저놈이 못하는 거지. 뭐냐? 제가 못하는 거라고 말하긴 싫은데 어쨌든 간에 제가 못하는 거기 때문에 뭐야 이거? 우와, 전 절대로 죽지 않겠습니다. 너 5탄만 300발 있음. 나 5탄 없어 난. 야, 나 이거 2개 있으면 나 좀 줘. 그럼 내가 3조개 줄게. 오케이. 아니야, 주지 말. 아니, 안 줄게. 에이? 일단 이제 나가자고요. 쓰는 좀 버려야겠다. 다시 올라가야 돼. 차 소리나, 우리 뒤져. 아이씨, 저렇게 막 차 간다. 소리가 아닌데? 뭐 소리야? 비행기 소리인데? 진짜네? 나 먹자 저거. 못 먹을까? 기가 없다. 어? 가까워. 얼마나 가까웠길래? 가까워. 진통제 이런 것도 먹어야 되지 않을까? 나 일단 가서 본다 난. 이러면은 더 빠른데? 원들. 점프하면서. 저는 일단 저 친구만 따라가고 있습니다. 이게 너무나도 어렵기 때문에 저 친구만 따라가고 있습니다. 난 보급충이다. 그럼 보급이 어디 있다는 거야 지금? 있어. 연기도 안 여기 나는데. 근처에. 아니 누가 우리 쏘잖아. 이것도 안 봐? 아니 안 잡아도 되잖아. 어차피 보시야. 와 내 우에 있다고? 이거 말이 안 되는데? 근데 더럽게 못 쏴. 내 우에 있는데 재호야. 빨간 마사 어딨니? 좀 뭐하는 거야 쟤? 아주 못생겼구만 쟤. 빨간 맛. 너 말이야, 너. 빨간 맛. 하은아, 저기 있다. 빨간 맛. 궁금해하니? 아니 지금 날 쏘는데 날 구해주지도 않고. 아니 도대체 이 걔가 어디 있는 건지. 빨간 맛. 아니, 씨. 궁금해하니? 아니 이런 지금 나 왜 안 데리러? 나 데리고 가야지. 빨간 맛. 쉣. 궁금해하니? 네. 이렇게 났습니다. 아니 씨. 개꿀. 저한테 지금 수류탄이 딱 하나 있잖아요. 이걸로 저놈의 없네. 화염병이 하나 있잖아요. 저놈의 목을 아니 좀 남겨둬라 진짜. 진짜 너 뭐 남겨뒀냐? 어차피 하나밖에 없어. 미안한데 우진아. 너 뭐 남겨뒀냐? 아무것도 안 남겨. 아니 이런 남길 게 없어. 미안한데 친구야. 아니 이런 에메랄드 주사기 줄라니까. 오. 역시. 아니 좀 싸가지. 누가 먹으면 연기 사라진다면서 하나도 안 사라졌는데요? 응, 좀 있으면 사라져. 점점 사라지잖아. 아니다, 점점 안 사라지는데 원래 이래. 응? 안 사라지는데요? 난 이렇게밖에 없는데. 이게 왜 이렇게 많냐? 이제 없어졌다. 유후, 궁금해. 아씨, 비어 있어. 나도 아드레날린이 있었구나. 와, 그걸 벌써 쓴다. 너 아프지도 않니 내 주먹이? 와씨, 니 때문에 썼잖아. 왜 쏘냐? 애들이 없다. 이제 사람 엄청 많이 온다. 안 온다. 온다 이놈아 진짜. 나 지금 2킬 했어 오는 사람들만. 나도 2킬 했어. 니 동굴에서 잡은 거잖아. 아닌데? 맞거든? 한 마리 마을에서 잡았는데. 아니 뭐 한 마리야 하면 사람이라 해야지.
이게 뭐하죠? 화염병을 한번 터쳐볼까요? 아니 이런. 얘 버기다. 아니구나. 나 졸보고 버긴 줄 알았지. 아니 씨. 그래 차는 있다. 어디? 진짜네? 저거 타고 우리 자기장 안으로 가자. 이미 아니지만. 오, 트럭 좋다. 트럭 좋다. 뒤에 타. 어떻게 타? 하면 앞에. 가자. 난 앞에 가서 다. 이거 겁나 느리다. 참고로. 가속하면 되지 않아? 개 느리네. 그래도 뭐 상관없어. 이거라도 쓰지 뭐. 일단 우리 가운데로 가야 되지 않을까, 재호야? 라는 생각도 들어. 아니 가운데로 가자고. 가운데로. 근데 보급 있는 대로 잡혀. 이거 자기장. 응. 진짜 맞지? 응. 그럼 이쪽에서 기다려본다. 이쪽에서 몇 초? 야, 보급 떨어지니까 이제 저거 떨어지는 대로 난다. 저거 어디 있지 비행기? 없는데? 하나 타자. 너가 운전할래? 어디 있지? 이거 은근 빠른데? 생각보다 느림. 근데 은근 빠름. 타실? 너가 운전하실? 아니? 근데 차 타고 다니면 뭔가 좀 더 두들만. 너가 운전할래? 너 뒤에 한 명 있다. 그렇게 맞으면 안 되지, 재우야. 오늘 너가 잡기 컨텐츠. 아, 죽어. 근데 나만 잡기 컨텐츠라면서 너는 2명 잡은 건 뭔데? 아, 맞다. 아, 여러분, 저 컨텐츠 이거 한 번만 어길게요. 얘 3배, 2배, 개꿀. 개꿀. 아, 차나 먹으러 갈게요, 전. 차 먹는데 사람 한 명 있다. 사람 한 명 왔다. 다 베리를 쓰냐? 베리는 있나? 아니, 뭘 봐. 내가 베리인 줄 알아? 내가 무슨 베리인 줄 아나. 내가 얘네들이 무슨 내가 초보인 줄 알아. 초보 같아는. 아니 뭐 니보단 내가 더 잘하거든? 뚜루뚜루 또 전 지금 팀을 향해 뛰고 있습니다. 얘는 왜 저를 안 기다려주는 걸까요? 아이고 저가 지금 혼자 녹화 중이라 이 친구가 지금 이상한 소리를 낼 수도 있으니까 양해 부탁드리고요. 두루둔 피우 이거 너무 어려워요 이게. 네? 일단 버기를 찾아야 되니까 일단 이거 하고요. 근데 우리 지금 가운데로 가야 되지 않을까, 채우야? 오, 노! 뭔 보급 있는 대로 가운데 잡힌다더니. 언제? 니가 그랬어. 보급 이제 떨어졌으니까 딴 데로 잡힌다 했지. 아니 달려라 에메랄드 하나 써주고. 에메랄드는 또 뭐지? 얘들아 레날린 하면 에너지가 꽉 차기 때문에 더 빠르게 뛸 수 있다고. 내 차 어딨니? 나 몇 초 안에 갈 수 있겠지? 은근 많이 왔는데. 조금만 더 가면 돼. 할 수 있어 우진아. 넌 아주 빠르게 에너지도 꽉 찼잖아. 와 보급 진짜 저쪽에 있네? 가운데? 아씨. 여보세요? 엄마! 치킨 먹을 겁니까? 엄마 안 먹는다. 이거 쓰나? 드리끈 쓰네 근데? 아빠 새우 사주세요. 엄마가 나 사주래. 알겠어.
됐어. 오케이. 와, 4킬 했네? 저거 아까 한 명 봤는데 걔 지금 차 타고 튀었죠? 우와, 자기장 안에 드디어 도달했다. 우진이는 자기장 안에 도달을 했다. 하지만 지치면 애초에 차를 따를 끌려고 하는 내 버... 응? 저기서 저렇게 뭐야 아! 저 뭐야 쟤 개 잘하네? 저 뭐야 나 좀 살려줘! 야! 나 좀 살려줘! 뭐 희망이 있어. 희망 같은 건 없어 이 세상. 아니 이런. 와 그래도 길 많이 했다. 아이고 너무 아깝다. 저가 지금 죽었는데 너무나도 힘들습니다. 아이, 예. 저 지금 근데 얘도 언제 죽었대 얘는? 저 지금 화장실 갔다 오고 있습니다. 아 근데 이것도 은근 어려워요. 근데 솔직히. 무슨 치킨 먹을래? 아빠 사왔어요? 응, 아빠가 사준댔어. 아빠 오늘 시키래. 뭐 먹을래? 글쎄 뭐 먹을까? 아메리카는 아니야. 양이 적어. 맞아. 그건 우리가 찾자. 더 맛있는 걸 먹어보자. 처갓집을 찾을래? 우리 집에 치킨 그게 경어하고 양어. 코인 상자는 많이 까줘야지 좋단 말입니다. 뭐 먹을래? 저거 지금 녹화 몇 분 했죠, 여러분들? 녹화 얼마나 한 거야? 여러분들 일단은 정지하겠습니다. 그럼 안녕.